슬로우랑 리듬, 스트로크 패턴 1번으로 해봤습니다. 이제 2번을 좀 설명하고자 합니다. 2번은 쉬는 방식이 첫 박자와 세 번째 박자가 다르고 두 번째, 네 번째 박자는 똑같습니다. 첫 번째 박자가 어떻게 되냐면은 짠 하고 그다음에 올라와서 짠, 이렇게 되겠습니다. 천천히 보면은 짠, 이걸 이제 조금 빠르게 하면 조금 더 빠르게 하면은 처음에 자는 가만히 치지만 두 번째 자그자 할 때는 손목만을 이용해서 동작을 너무 크게 하지 마시고 움직입니다. 그런데 요 정도에서 손이 움직여주는데 어떤 분은 여기서만 깔짝깔짝 하시는 분이 있습니다. 그렇게 하지 마시고 약간 시원하게 치는 느낌이 들때 동작은 너무 크지 않고 경쾌하게 움직입니다. 이게 첫 번째와 세 번째 박자입니다. 그러면 두 번째 박자와 연결을 하면은 이렇게 되죠. 제가 조금 빨리 쳤는데 같이 천천히 이 리듬만 같이 한번 쳐보겠습니다. 준비, 시작! 약간 적응이 되시면 G, E마이너, C, D7 이 코드를 4개를 외워서 돌면서 이렇게 계속 연습하면 됩니다. 사랑의 노래 처음 시작할 때두 박자를 먼저 치고 그 다음 나머지 두 박자는 한 번만 치면서 마음속으로 하나, 둘, 세게 됩니다. 이렇게 하고 이제 첫 마디부터 시작하면 되겠습니다. 1절을 다 끝내고 2절로 다시 올라갑니다. 2절로 올라가서 2절을 다 하고 난 다음에 밑에서 두 번째 줄, 세 번째 마디에 보시면은 사랑해, 당신을 정말로 사랑해 라는 글자를 넣어 놓았는데 이 부분을 한번더 해야 됩니다. 이 부분을 한번 더할때맨 밑에 줄첫 번째 마디, 23번째 마디가 되겠습니다. 정말로 라는 가사에서 끌어줘야 됩니다. 사랑 마지막에 해할때 G로 가서 두 박자만 칩니다. 그 다음에 C로 바꿉니다. C로 바꿔서 천천히 칩니다. 마지막 G는 끌어줍니다. 교재에 그 표시가 없는데 그렇게 표시를 해주면 좋겠습니다. 자, 그러면은 처음부터 끝까지 한번 같이 가보겠습니다. 시작!